বরাবর সাতটা, সেভেন আপ। ব্রাজিল সাপোর্টার তরফ থেকে বলছি, আমরা এবারে বিশ্বকাপ নেব ইনশাআল্লাহ। বিশ্বকাপ তরফ থেকে আমরা তারা সেভেন আপ খাওয়াইয়া দিছে, তাও তারা লজ্জা শরম নাই। নেব ইনশাআল্লাহ। বিশ্বকাপ তরফ থেকে আমরা সাদা বাজার দেখতে আসছি, সাদা বাজারের সৌন্দর্য ভোগ করতেছি এবং মাঝখানে শুনছিলাম যে সাদা বাজারটা নষ্ট হয়ে গেছে, কিন্তু এখন আইসা সাদা বাজারটা অনেক সুন্দর পাইলাম। আর আমাদের ব্রাজিলের জন্য সবাই একটা দোয়া করবেন, যেন আমাদের ফাইভ স্টারের জায়গায় সিক্স স্টার হয় ইনশাআল্লাহ। সবাই জানি ব্রাজিলের জন্য দোয়া করেন। আর সাদা বাজারের সৌন্দর্য অনেক সুন্দর, আমাদের মেঘালয় পাহাড়, তারপর এই এগুলা ইন্ডিয়ার বর্ডার অনেক সুন্দর, মাশাআল্লাহ। ব্রাজিল গত ম্যাচে হারলো, হারার কারণ কি? ব্রাজিল হারার কারণটা বলতে কি, আমাদের নেইমার নাই। মেন কথা হচ্ছে নেইমার যদি থাকতো, নেইমার মেনলি ইনজুরিতে, নেইমার থাকলে যে ভালোই হইতো। না, এবার নেক্সট ম্যাচ যেটা হবে ব্রাজিলের সাথে, ইনশাল্লাহ নেইমার খেলা, এবার ইনশাল্লাহ আমরা জিতবো। ইনশাল্লাহ আমরা 2 গোল দিয়ে জিতবো। আমার কথাটা মিলিয়ে দেখেন, 1 গোল না হলে 2 গোল দিয়ে জিতবো আমরা ইনশাল্লাহ। মাততাম না কিছু আমি। আপনি কিতা লাগি ব্রাজিল সাপোর্ট? ব্রাজিল দল তো এমনিই তার তো সমর্থক ভালো, হকলরই চাহিদা, মানে আমরা বাংলাদেশের সকল মেলুক সকলেরই চাহিদা বেশি, বা আমরা যে আছইন বা চাচা তারা হকলেই ব্রাজিল সাপোর্ট, ওই হিসাবে আমরাও সাপোর্ট করতাম। আচ্ছা। দল এমনিই ভালা। আর্জেন্টিনা যে আপনার সেভেন আপ, মনে কষ্ট লাগে? এটা কষ্ট লাগে না, লাগার আমরা কোনো প্রশ্নই আসে না। জি না। আচ্ছা, কয় জন্মর পর থেকে এই ব্রাজিল জিততে পারছে না। জি না, জি না, জিততে না পারলে ফার্স্ট তো বিশ্বকাপ কিলা পাইলো? এটা তো ওগুলা দাদার আমলে। দাদার আমলে যে সময় হোক তো পাইলো তো। আপনার পিছনে আর্জেন্টিনা ভাইটা একটু আনেন না কেন? হ্যাঁ, wow. Seven up, seven up তো তারা আমরারে দিছে না। সেভেন আপ দিছে আমরা জার্মানি, জার্মানি কোনো, আমরা কোনো ভাই, আপনারা সেভেন আপ কেন? আমরা তো রিপ্লেস হইলে কইতে পারি, আমরা তো কইতে পারি না। জন্মর পর দি কোনো ট্রফি এখনো চোখে দেখে নাই, তারা জন্মর পর দি। জি না, দেখছি, কেউ দেখছে তারা না। বাপ দাদার আমল নিয়ে খালি বড়াই করে। এলে লাস্ট এই জার্মানি সেভেন আপ খাওয়াইয়া দিছে, তাও তো লজ্জা শরম নাই। মেসি সেরা না নেইমার সেরা? মেসি সেরা, অবশ্যই মেসি। আমাদের মেসি যে অর্জন করছে তার জীবনে, পুরা নেইমারের না, পুরা ব্রাজিলের এরকম অর্জন নাই। আচ্ছা ভাই, কিতা কইবা আপনার? না ভাই, আমার কি কইতাম, আমার বড় ভাই তাহলে তোর করি পারতাম না। ভাই, thank you. তুমি কর, আলা তুমি। না, আমার কওয়ার মতো কিছু নাই। আমরা গতকাল মেসি অলতা দেখাইলিছে না, কওয়ার মতো কিচ্ছু আর রইছে না। হ্যাটট্রিক করতে তিনটা গোল দিছে এক ম্যাচো, চারটা দিছে, একটা অফসাইড দিছে। আগামী ম্যাচে কয়টা হইতো? আগামী ম্যাচে আশা করি সাতটা হইতো, সেভেন আপর বাট হইতো ইনশাআল্লাহ। আর লিওনেল মেসি কয়টা দিবা আগামী ম্যাচে? আগামী ম্যাচে লিওনেল মেসি আশা করি তো সেভেন আপর বাট করিয়া দিতায় বরাবর সাতটা, সেভেন আপ।